พี่น้อง ข้อยสิเว้านิทานเรื่องหนึ่งสู่ฟัง นิทานเรื่องทหารกับคุณครู พี่น้อง บอกก่อนนะว่านิทานนะ นิทานนะ คุณครูเนี่ย โอ้ย เป็นผู้จบผู้งาม ขาวจานผ่าน โอ้ย ขาวเหมือนหยวกกล้วยเลย ขาวเหมือนไข่ปอก ขาวเหมือนดอกฝ้าย ขาวเหมือนลูกเก๊กเลย โอ้ย เซ็กซี่เป็นตาหน่าย โอ้ย สูตรหนึ่งเนาะ ลาวใส่สูทอาบน้ำสีฟ้าๆ คือข้อยนี่ล่ะ ว้าย อวบอันเป็นตาหน่าย ผู้สาวครูอายุ 39 ปี ไปแอบแซบกันกับผู้บ่าวทหารอายุ 29 ปี ผู้บ่าวน่ะ 29 ผู้บ่าวทหาร ผู้สาวครูน่ะ 39 ปี แอบแซบกันพี่น้องเอ๋ย เป็นหยังจั่งว่าแอบแซบ เนื่องจากว่าผู้บ่าวทหารน่ะมีเมียแล้ว มีเมียแล้ว เป็นเจ้าหน้าที่พยาบาลขีดเดียวนี่ เขาเจ้าว่านั่นน่ะ ลูกผู้ใหญ่นี่รู้สึกว่า 4 ขวบบ่หือ ลูกผู้น้อยถือพาอยู่ 8 เดือน พี่น้องเอ๋ย บัดนี้นี่ ช่วงนั้นเมียลาวก็มีเลือดออกหรือซะใดนี่ล่ะ ก็เลยได้ไปนอนโรงพยาบาล บัดนี้ช่วงนอนโรงพยาบาลช่วงพักหั้นก็บ่มีหยังเฮ็ด ก็เลยไปบายเอามือถือผัวมาเคลียร์ เคลียร์ไปเคลียร์มา บัดนี้เห็นความลับว่าผัวน่ะติดต่อกันกับคุณครูผู้นี้ คุณครู 39 ปี พี่น้อง โอ้ย แชทกันเรื่องอะไรทำไมก็บ่รู้บ่ ผู้เมียก็เลยว่าเลิกได้บ่ เลิกได้บ่ ว่าซั่นว่าน่ะ ความเว้าผัวทหารก็ว่าเลิก สิเลิก สิเลิก ปานนั้นก็บ่เลิกแหม ยังติดต่อนอเนียงกันอยู่พี่น้องเอ๋ย คุณครูผู้นั้นก็ โอ้ย แอบแซบกับทหารก็สิแซบสินัวเป็นตาหน่ายบ่หือ บอกเขาเจ้าว่าไปยามเมียแล้วก็ลอยมาหาหนูก็ได้เด้อ ไปหาเมียแล้วก็ลอยมาหาหนูแน่เด้อ ว่าซั่นว่านั่นน่ะ หนูจั่งใดเจ้าของ 39 ปี เขา 29 ปีนึงน่ะ อุ้ย หนูท้องขาวอีหลี ขาวจานผ่านพี่น้อง บัดนี้บ่ยอมเลิก บ่ยอมแล้ว ผู้เป็นเมีย อันเจ้าหน้าที่พยาบาลก็เลยเอาความลับมาเปิดเผย บัดนี้พอแต่เปิดเผยมันก็เลยกลายเป็นข่าวดำ เขาเจ้าก็สิไปสืบสาวราวเรื่อง คุณครูผู้นี้บ่ไปโรงเรียน บ่ไปสอนหนังสือ 14 มื้อแล้ว โอ้ย มันก็สิแซบนำบักอร่อยติเนาะ บ่ไปสอนนักเรียน ซ้ำสิมัวแต่กินบักอร่อย เลียแต่ไอศกรีมอยู่นั่นแหละ บ่ไปสอนนักเรียน 14 มื้อแล้ว เขาเจ้าว่าสิดำเนินคดีทางวินัยว่านี่ เทิงทหารพร้อมพี่น้องเอ๋ย โอ้ย ทหารก็ได้ จั่งใดไปมักแซบมักมันปานนั้น ทหารก็ได้พี่น้องเอ๋ย จั่งซี้แหละ เขาเจ้าว่านั่นน่ะ ได้ผัวทหารมันเจ็บมันปวด ได้ผัวตำรวจมันแซบมันนั่น ที่สำคัญเอาผัวผู้อ่านข่าวนี่สิดีกว่าหมู่ สิดีกว่าหมู่ นิทานเด้อ ข้อยเว้านิทานเด้อ บ่ได้เกี่ยวกับผู้ใดเด้อ นั่นละ เป็นนิทานกำลังดัง ซ่ำนี่ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ